系你好，财经揭露啊！喂，大家好啊吓，系，咁大家啊，好。呢套片出街呢，就9月22号啦，星期四啊，第四节吓，咁就应该就啱啱加息噶啦。不过呢，我哋呢一节呢，就仲未做到个未有分消析，息啊，我要未有消息。迟多日，第五节先至做呢个加息嘅分析啊吓。咁我哋冇呢，错。就会读下留言嘅。咁我哋呢，读咗第一位先啦。就姓陳嘅，叫陳世權。嗱，咁我讀咗先啊，江志源就俾翻佢嘅睇法啦嚇。今天呢，已不是呢外匯儲備為重的時代，卻以物資庫存為首的世界。當持有的法幣，即係貨幣裏邊嘅幣啦嚇，但冇咗貨個幣就廢㗎啦嚇。所具有嘅機會成本高於糧食、能源。金属嗱，即系粮食、能源、金属呢啲系货啦，商品。真正嘅货啦，啊，咁有个货买到货嘅货币就先至叫货币。如果个币买唔到呢啲货咧，呢啲嘅 commodity 商品咧，就一张纸嚟嘅啫，啊，就是咧要咧货不要钱嘅时代啦，即系而家系要货唔要钱嘅时代，劣币驱逐良币，市场咧逆向选择的结果。回看上海合作组织成员会议，就明白谁主浮沉。黄豆、白米涨价比黄金、白银更可怕。玉米是粮食，又是饲料，更加是咧生化燃料的原质，是基辛格控制能源、控制粮食、控制金融的大战略重要角色。它的期货交易。兼具支持货币嘅功能，比货币市场嘅汇率更左右人类历史进程。系啊，嗱，其实呢段嘢咧，即系牵涉到好多好重要嘅金融嘅概念喎。喂，其实讲两三次都得嘅喎，何志刚。不过今日我哋好简单咁样讲啦，明白。即系其实几考人嘅一个问题嚟嘅。即系我初初学投资嗰阵时候咧，麦花爸，即系系啊系，我咪入博士个老嘢啦，而家唔知系咪喺度啊？咁啊，问一个问题，好似麦嘉华系嘛？个中文译英文叫麦花爸啊，咁麦嘉华都可以咁讲啊，嗰个博士啊，系嗰时我都睇嘅吓，10年前我睇嘅嘢。系好好睇嘅，系好好睇，真系好睇嘅。佢嗰啲嘢，同埋真系学到嘢嘅。不过学完之后咧，用佢啲建议去投资，你就死紧嘅。OK。咁啊，因为系我经验啫吓，可能你得啦，何志刚啊，咁我初学嗰阵时候，佢有个问题问就系、是：喂，点解我揸住张美元咧？咁嗰张美元系代表乜嘢咧？或者我揸住张港币咁样，港币系背后系代表啲乜嘢？点解我可以用到佢嚟买个苹果啊，买个橙咧？点解我要信呢样嘢咧？个背后喂，其实好多嘢噶，其实即系。牵涉到就系你揸嗰张纸币嗰个国家究竟有几多实力喺背后，软实力、硬实力、手段有几劲，跟住你嗰张嘢就系买到嗰啲嘢咯，就喺嗰个国家点样去做，咁呢个其一，其二咧就系、是，陈生又讲到，今天已不是外汇储备为重的时代，却以物质库存为首嘅世界。但其实我哋要明白经济周期，经济周期咧嗰个上落咧，其实系包括货币同埋商品之间嘅交接。有啲时代佢个国家好强，所以啲人好兴旺，所以啲人信佢货币。咁佢啲货币就可以买到好多嘢，有阵时候嗰个国家就玩巢咗，即系我哋读中国历史啊，考试成日都话国家荒淫无道啊，宦官当道啊，乜交叉即系嗰啲咁啦，就搞到个国家散。于是咧就佢啲货币就买唔到嘢，咁所以我哋作为投资者，一定要明白呢啲嘅经济周期嘅转换。嗱，而家就系去到一点。即系你见俄罗斯俾
被欧洲追击，他第一件事是什么？将他的货币，我挂黄金，我挂石油，挂落啲 commodity 嗰度，挂落啲天然气度啦，系啦，嗱，咁啊，即系大 Q 镬啦，咁即系啊，即系大镬啦，即系话你辛辛苦苦揾嚟啲银纸咧冇用噶，如果系咁样就，即系将来系商品呢啲嘢咧系恶过你嗰个货币啊，咁所以变咗啊，即系睇翻历史，变咗唔系八零年代嗰阵时由几十蚊美金买到一安士黄金，变咗$800先买到一安士黄金咯，啊，咁啊，即系你美元嗰个年代就废咗咯 ，commodity 话事咯，嗰个年代，啊，咁之后又系翻去我哋成日讲个故事啊 ，Porter 出嚟啊，加息啊，咁啊，美国个国力又够啦，船坚炮利当时比较啊，啊，咁又同中国啊兵崩外交啦，啊，咁啊扶住阿细佬出嚟啊。就幫手啦，咁樣咁又是強過國家，咁就於是 commodity 又落咗去十年黃金變難銅咯，啊，咁你見到周而復始嘅，咁而家行到呢一度咧，就正如啊呢位陳生所講啊，就幾真係行到一個地步，就係商品話事嘅年代啦。咁其實呢個唔係一件好事，因為我哋辛辛苦苦揾翻嚟嘅钱就变得即系不中用啦，啊，嗱，咁跟住咧就系讲到咧就系咧，呢个讲到咧就系基本嘅货币咧，嗰个当时有法币咧所具有嘅机会成本系高于呢个粮食、能源、金属啊，就要货唔要币啦嘅钱嘅时候啦，咁下面讲到咧就系咧嗰个。黄豆白米的涨价比黄金和白银更加厉害。啊，这样东西呢是有趣的。即其实陈先生讲到呢一个很重要的现象，就是今期真的呢，即是我们成日正经揭露都讲了，即是当商品比较的时候呢，是之前是油价和农产品是跑赢过金银和铜很多的。咁而家咧，黄金落咗嚟咧，其实呢几日咧就只有呢个农产品企得住。嗯，啊，但系呢个唔系必然嘅，啊，因为咧农产品咧以前咧美国当道嘅时候咧，啊，你啲农产品咧一炒一浸咧，佢就想办法打你落嚟嘅。因为点解啊？因为佢好清楚当时即系比较强嘅时候，佢好清楚一样嘢就系农产品俾你炒得起。是危害国家安全的基本上。嗯。明白，即是现在今时今日为什么黄金升不起啊，银升不起啊，因为危害美国国家安全，危害西方国家安全。所以用倾国的力量，我觉得这个是我自己幻想的，没有证据的，我自己幻想。他是用他的法力无边，怎样都要按住他。啊，咁但是有一天天要落雨粮要嫁人的时候，他能不能够阻住呢个历史巨轮嘅运转呢，系咪？所以而家金银啊，都系真系偏低嘅。咁而粮食嘅升咧，就真系睇我哋中国、我俄罗斯啊、美国一啲大国佢哋嘅博弈系点啦。如果佢哋容让个农产品升得快过其他商品嘅咧？咁我觉得呢个喺地球上面系一个好大嘅灾难嚟嘅，系唔应该嘅，啊，即系我觉得一个国家佢可以调控个黄金啊、银啊、啊个价值啊，爱嚟打金融战，啊呢个冇问题，因为人可以唔需要黄金噶嘛，人可以唔需要银噶嘛，系咪？但系你冇粮食，你炒埋，甚至上接待啲炒埋啲水源咁啊，呢次大镬啦，呢次就真系。即系地球上好多人会受火，所以正路嚟讲咧，就唔应该呢啲国家就唔应该系控制唔到呢个黄豆白米嘅呢啲嘅，因为咧人类如果系小心筹划咧，农产品即系可以话系即系上天嘅设计嚟讲咧，农产品啊、家禽啊、食物啊嗰啲咧，系人类管理到嘅，其实系
即系我以往都系噶，你炒呢啲粮食呢啲咧，一弹起咧，唔使一季咧，就全部拆翻晒落嚟嘅。OK， 啊，咁但系如果今日时今日控制唔到，咁啊大镬啦！呢次啊，即系我即系嗰、那个即系嗰个国家本身吓、啊，就真系个制度上有问题啦。啊，咁所以呢点都系重要嘅，所以而家。真系一个好重要嘅地球上一个趋势就系资源国合起嚟啊，系对抗美元。嗯嗯，系咪啊？咁所以就一个资源 commodity cycle 咧系开始咗，所以长远嚟讲咧，我都系觉得真系即系商品咧。在这样的环境里面呢长远来讲呢其实是看高一线的。不过只不过就是商品那个波动呢不同你买一只牛市里面的股票可以慢慢给你升它不是的。它的波动呢它说那种牛市的波动是发到你呢真的如果你技术少一点或者你的孖展、啊、做孖展的真的打到你爆嗰啲上落嗰啲左一巴右一巴啊！咁呢个系商品嗰个特性，所以即系如果话诶少少地啊，买啲黄金摆喺床下底啊，嗰啲就有佢波动啦。咁但系如果系用孖展啊，或者系喂我成副身家倒落去买农产品啊，买落去石油啊嗰啲，咁就真系睇路啦。唉、哎，唔该做足功课，研究好历史先至即系好参与咯吓。OK， 系啊，志刚有咩补充？嗱，咁啦，补充少少就系、是、首先我哋有啲幸运嘅啊。头先呢个朋友去提到上合组织，即系而家啲资源国咧，即系俄罗斯啊、沙地咧，系亲阿爷嘅，亲中国共产党嘅。咁、嗯、但系佢哋而家一齐敌对美国啦啊。咁而家西方世界可能好大镬。但因为香港系属于中国之下咧，应该就反而就比较安全啲啊！我就系提呢样嘢。系，冇错。Kiming Wong 支持财经揭露，美国楼市飙升，或多或少令人想起第一次世界大战后威马共和国马克超级贬值，马克会隔数小时便贬值一倍。德国人咧用手推车嘅数量嘅马克也不能买买到一嚿面包啊！马克崩溃咧就喺20年代噶吓、啊，要提一提，即系啱啱都差唔多18年噶啦。系冇错。后来咧就政府为了稳定马克嘅价值咧，便推出咧新货币马克，直接与德国嘅土地咧价值挂钩。新马克的币值果然得到稳定下来，美国总有人对历史有深刻的印象的、嗯、今天呢美国都很多人是德国人添，德国人的子孙添、今天呢就美国流通量和、啊、供应量呢、嗯、简直是用超级泛滥来用，即是美元、啊、说的，而且呢通胀又一波 又起一波另一波，美国人声明咧，美元嘅稳定性系时日有限嘅。在美元贬值之前咧，兑换成咧美国嘅楼房土地，在威马共和国嘅德国也能够咧解决超级通胀嘅问题。以现时美国通胀简直系小巫见大巫啊！咁的而且确唔够嗰阵时咁变态。我觉得100年前20年代嘅德国通胀真系好变态嘅。系，但嗰阵时候，因为讲佢系唔系冇处理到咧，咁令到呢件事情越搞越大镬嘅时候，就即系成为一个世界历史里边一个啊重要嘅故事啦，即系德国呢个贬值啊。啊，读埋咗少少啦吓，待日后咧美元咧价值得到稳定嘅时候咧，这班美国地主便又可以再过优渥嘅生活。美国有很多人受过高等教育，或者他们会有应对破解美国高通胀的问题。是啊，是啊，
我即系咁讲啦，即系我接触嘅美国朋友嚟讲咧，其实个思维咧唔系特别标青嘅，即系比起香港人或者比起即系起码就系佢唔会咁多个诶江志如或者系何志光啦，吓、mm-hmm. 啊，即系唔系咁标青嘅，咁有几样嘢咧，第一件事就系、是、即系嗱呢个我自己嘅观察啦，喺美国工作嘅中产咧，吓佢哋系嗰个嘅制度咧，某个程度上咧系鼓励佢哋买楼嘅。因为好多嘢都要税，你买股票赢咗钱要俾税，但系咧你供楼咧系可以扣税。OK， 吓、啊、咁所以变咗就系嗰啲中产系中意买楼嘅，又加上中国人啦。OK， 系啊，咁第二样嘢就系、是、事实，亦都系咧呢几年咧美国嘅有钱人咧系买好多实物嘅。即系我听过系过嚟亚洲咧买珠宝啊，买钻石啊，即系嗰啲咁样。所以其实某个程度上咧，佢哋系因为嗰啲资金泛滥啦，咁就亦都系做紧一啲嘢嘅。啊，咁啊，我谂最出名啦就系、是、Microsoft 嘅老板 Bill Gates 就买农场啦呢啲。嗱、啊，呢啲手法咧就坚啦，好明显吓。同埋佢都预示咗佢系全美国最大地主，即系佢带咗头啦。啲人见佢咁做，好多人都跟风做啦。但系同你普通人有钱，所以咧佢买多两间屋咧，呢个系第二个故事嚟嘅，即系不完全一相通嘅吓。系啊，因为你当然都要买 Manhattan 啊嗰啲咧，你就一定有个价值喺度啦。你买喺喂 Manhattan 里边历史博物馆隔篱嗰几栋嘅嗰啲咁嘅，咁你当然系有个价值啦。但如果你喺外边买几层嘅，咁其实系咪有个保值喺度咧？真系唔知嘅呢、這个。你明啊？咁同埋你喺美國擁有呢啲咁嘅房屋啊，呢啲咁樣係有啲地區係好重税嘅、哦，即係何志剛嗰次同你講過啦嚇、啊，即係好簡單喺加拿大咁先算啦嚇啊，嗰個嘅管理費加埋地租咁，基本上都劲啊！听闻都个劲啊！系啊，你收租，你都未必顶嗰条数。即系如果你买 apartment 啲管理费好贵啊，贵过香港嘅。但系好多人就唔买 apartment 嘅，就买 house 嘅，就唔使管理费啊。不过啲地租亦都唔系咁嘢少啊。系啊，个费用咁同埋你，即系咁，即系西方国家嚟讲咧，即系。佢系令到你做地霸咧，嗰个成本都唔低嘅，其实啊，即系正话，虽然讲过好多中产，佢哋有份工，咁啊中意买楼嘅咁啊，但系计落佢落嚟收租，又个系统又唔系咁鼓励佢哋做呢样嘢啊，咁所以我谂有啲超级富豪咧，就即系啲比较有钱啲啊，另外一啲啊，钻石咯啊，或者。农场咯，即系咁样咯，嗰啲嘢咯，咁啊比较特别啲咯。即系佢哋啲超级有钱佬觉得揸住个实物信心唔系咁大咯，即系揸住啲美金银纸唔系信心咁大咯。系冇错，佢哋呢啲超级富豪系话咗俾你听，佢哋信心唔大。冇错，即系呢个系至少系有个咁嘅预示先。嗱，普通人有另一个世界，呢个系事实。冇错，好多人未必会识咁谂噶啦，佢有啲人都。即系完全意识唔到美元，纯系因为可以扣税啊，咁啊，系啊，即系其实扣唔扣税点样嗰啲，其实都系个政府有道理去做一啲嘢啫嘛。佢想你点样去投资嘅，佢咪有道理咯。嗱，我哋读多个一个留言就算啦。系八零年利息去到十几厘咧，当时我供楼。供不起，仲要楼市跌到最低七成，
最后咧负资产卖咗出去。嗱，呢个系我唔知佢讲紧香港嗰阵时都系十几厘啦。系八零年代啊。香港八三年就做挂钩，做咗一个挂钩。咁究竟嗰阵时香港系咪十几厘，定系讲紧美国咧？我唔知道。咁但系香港，讲香港系嘛？咁但系咩都好啦。嗰阵时香港系啊吓，十几厘就好难供楼噶啦。唉，总之就系咁啦。嗱，咁讲啦，即系呢个朋友就真系算系一个痛苦嘅经验啦，对佢嚟讲，同埋咧。即係有啲唔係咁，即係冇，即係唔夠運啦，可以咁講係嚇。咁呢個完全係可以理解，因為十幾厘咁當時咧其實啲人好辛苦嘅，我知道功德，但係啲樓咧就比而家平好多啦，你嚇爭好遠。咁亦都係講緊一樣嘢，就係而家嚟緊，如果個故事係重複嘅，咁喺香港出現嘅話咧。即是一个好高息的供楼的话呢，咁我諗都係好灾难嘅事啦，係一个。所以大家三思呀，咁啊 ,ok, 咁啊我哋节目差唔多啦，好明白。咁啊冇投资意见啦，纯粹个人分享。Okay? 好，咁啊係咁多先，拜拜。